น้องอาอายเสียงวิหก นกพงศกร มีแต่ดัง มีแต่ม่วนไปหน้า ล่าสุดตอบฮับคำเชิญ ไปขึ้นงานคอนเสิร์ตมื้อปิดฤดูกาลของระเบียบวาทะศิลป์ ปะทะกับเต้ายองเป็นที่เรียบร้อยแล้ว กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับข้อยเจบ่าวลาว มาพบมาพ้อกันคลิปนี้ พบพ้อกันช่วงค่อยค่ำยามแลง อากาศมื้อนี้ค่อนข้างว่าร้อนแฮง อากาศร้อนตั้งแต่เช้าฮอดแลง ท่านผู้ชมเอ้ย พบพ้อกันช่วงนี้ หลังจากจบคลิปนี้เจบ่าวลาวก็คงจะไปปฏิบัติหน้าที่เกือเป็ดเกือไก่ เบิ่งกบเบิ่งอีหยังต่างๆ แล้วก็ไปหาหน่อไม้อ้อมข้างบ้านข้างเฮือน จะมาต้ม ต้มแล้วก็สิเอามาเฮ็ดแจ่วจ้ำจุ และส่วนหนึ่งก็จะมาซอยๆ แล้วก็เอาไปคั่วใส่กับซี้นหมูซั่นน่ะนะ ท่านผู้ชมเนาะ และบรรดา FC แฟนคลับของเสียงวิหก FC แฟนคลับของนกพงศกร ปัจจุบันนี้พากันเฮ็ดแนวใดดูเนาะ พากันลงท่งลงท่า พากันลงไฮ่ลงนา บางคนก็กำลังกลับมาจากไฮ่จากนาแล้วหรือยัง กลับมาแล้วก็มาเปิดโทรศัพท์เบิ่งเนาะ เข้ามาเบิ่งช่องของเจบ่าวลาวแหน่ มีข้อมูลข่าวสารแบบว่าฮีบด่วนแล้วก็ไววา เป็นข้อมูลข่าวสารที่พวกเฮาควรจะเอามานำเสนอ ซึ่งเป็นการเคลื่อนไหว การตอบฮับการเชื้อเชิญของวงระเบียบวาทะศิลป์ เชื้อเชิญมายังวงของนกพงศกร วงของพ่อน้องอาอาย ซึ่งมันเป็นข่าวดี และอาจจะเป็นปีทำอิดบ่ที่น้องอาอายจะได้ไปงานปิดวงหรือว่าปิดฤดูกาลของทางระเบียบวาทะศิลป์ วงระเบียบวาทะศิลป์ต้องขอเกริ่นก่อน ถ้าบ่มีระเบียบก็บ่มีใจเกินร้อย และก็บ่มีเสียงวิหก นกพงศกร วงระเบียบวาทะศิลป์เป็นวงต้นตำรับของสองวงนี้ ไผที่ออกจากระเบียบวาทะศิลป์ คนนั้นก็มักจะประสบผลสำเร็จหมดสู่ผู้สู่คน มีวงเป็นของตนเอง และเฮ็ดวงกะโด่งกะดัง มีชื่อมีเสียง เป็นต้นแม่นมีตัวอย่างให้เห็นแล้ว คือวงเสียงวิหก แล้วก็วงใจเกินร้อย ท่านผู้ชมเนาะ เพราะฉะนั้นแล้วปีนี้ ทางระเบียบวาทะศิลป์ก็เลยมีการทาบทามมาหาทั้งสองวงนี้ โดยเฉพาะคือวงเสียงวิหก แล้วทั้งวงเสียงวิหกก็ได้ตอบฮับไปเป็นที่เรียบร้อยแล้ว เจบ่าวลาวไปเอาข้อมูลข่าวสารมาแต่ไสวาติ เป็นทั้งพ่อเอ๊ะเป็นผู้เคลื่อนไหวในมื้อวานนี้เอง ท่านผู้ชมเนาะ เคลื่อนไหวในแอปฟ้าของตนเอง เดี๋ยวจะไปอ่านสู่ฟังเด้อ เพิ่นบอกว่า เฮ้ ว่าซั่น มื้อปิดวงระเบียบ ลูกชายลูกไพร่ ลูกชายลูกไพร่นี่ก็น่าจะหมายถึงวงใจเกินร้อย แอน อรดี นะท่านผู้ชมเนาะ ทางใจเกินร้อยวางแล้วว่าซั่นเด้ นก อาอาย แมน บูธ ว่าซั่น ตอบรับแล้ว เบิ้ล มาเดิกๆ โอ้โห ท่านผู้ชม มีทั้งบอยศิริชัยวะ มีทั้งแอน อรดี มีทั้งนกพงศกร แล้วก็น้องอาอาย มีทั้งแมน มีทั้งบูธ แมนนี่แมนผู้ใด แมนจักรพันธ์นี่บ่ ฮะ อ้ายแมนนั่นบ่ ท่านผู้ชม เคยไปขึ้นกับสาวน้อยตอนนั้นนั่นบ่ แมนผู้เดียวกันนี่บ่ ท่านผู้ชม โอ้โห ลิงก์ของสูงเว้ย มีทั้งบูธ แล้วอีก เบิ้ล ปทุมราช ก็จะมาอีก แต่มาช่วงค่อนเดิกๆ โอ้โห วงระเบียบวาทะศิลป์คือฟาดเรียบหมดเว้ย คันถ้าเป็นวงหมอลำอื่น ขนาดวงหมอลำดัง เขาเจ้าก็บ่ได้เชิญผู้โด่งผู้ดัง ผู้มีหน้ามีตาทางสังคมขนาดนี้นะ เชิญกะแวดวงการหมอลำนำกัน แต่อันนี้เบิ้ลก็จะมา เบิ้ล ปทุมราช คือน้องอาอายจะมีโอกาสเจอทั้งพี่แมน ทั้งพี่เบิ้ล ปทุมราช ศิลปินระดับ 100 ล้านวิวขึ้นไป โอ้โห ถ้าเป็นแบบนี้ ไผๆ ก็บ่สามารถปฏิเสธได้อยู่แล้ว โดยเฉพาะคือนกพงศกรกับน้องอาอาย ท่านผู้ชมเอ้ย ข้อยว่าแล้วมันมีแต่ดังไปหน้าแม้พ่อลูกนี่นะ เพราะว่าเขามีต้นตำรับต้นฉบับที่แข็งแกร่ง ต้นตำรับที่ดี คือพ่อเอ๊ะ ระเบียบวาทะศิลป์ เป็นพื้นฐานที่ดีให้แก่สองวงนี้ ท่านผู้ชม และการบริหารงาน และข้อยก็เชื่อว่าทั้งนกพงศกรก็ถอดแบบมาจากพ่อเอ๊ะ บริหารแบบลูกแบบเต้า บริหารแบบพี่แบบน้อง บ่ใช้กฎระเบียบลูกน้องหัวหน้า บ่ใช้วาจาว่าข้อยเหนือกว่าเจ้า เจ้าต่ำกว่าข้อย บริหารกันแบบเป็นกันเอง ทุกคนมีสิทธิ์มีส่วนอยู่ในวงนี้ บริหารแบบนี้มันเฮ็ดให้บรรดาลูกน้องจะคิดว่า โอ้ อันนี้ก็เป็นส่วนหนึ่งของชีวิตของข้อย ก็เลยพากันเฮ็ดออกมาดี เฮ็ดออกมาเต็มที่ คันถ้าว่าเจ้าใส่แต่กฎระเบียบ ข้อยหัวหน้าเจ้าได้ วงนี้วงข้อย เจ้าเป็นเพียงแต่ลูกน้องได้ ข้อยให้ค่าจ้างเจ้ามื้อหนึ่ง 2,000 เจ้าเฮ็ดตำแหน่งนี้ โอเค เขาก็เฮ็ดตำแหน่งเพียงแต่ 2,000 นั่นแหละ ค่าจ้างเขา เขาก็เฮ็ดเพียงแต่หน้าที่เขา ในเมื่อคันผู้อื่นแม่อยู่ข้างเขาเฮ็ดบ่ล่อน เขาก็บ่ยื่นมือเข้าไปช่วย บ่ช่วยแล้ว หน้าที่ของข้อยแล้วแล้ว จบ ข้อยบ่ช่วย ค่าจ้างข้อยได้ส่ำนี้ ข้อยก็เฮ็ดหน้าที่ข้อยล่อนแล้วก็แล้ว จบ แต่ถ้าเจ้าบริหารแบบพี่แบบน้อง แบบเครือญาติ ให้เขาคิดว่านี่ก็คือเฮือนของเขา นี่ก็คือวงของเขา ถ้าเขาบ่เฮ็ด เขาบ่มีเงินบ่มีคำเข้ามา เขาจะเฮ็ด เขาบ่ได้เบิ่งเลยว่าหน้าที่ของตัวเองตัวนี้ เฮ็ดตัวนี้แล้วแล้ว เขาก็ไปช่วยผู้อื่นเฮ็ด ช่วยกัน จับมือกัน ช่วยกัน บัดสุดท้ายแล้ว จากแรกเริ่มหน่วยงานนี้สำเร็จ หน่วยงานนี้บ่สำเร็จ มันก็จ้องดึงวงของตนเองลงอยู่หั่น ถ้ากรณีว่าบริหารแบบพี่แบบน้อง หมอนี่เฮ็ดของมันแล้วแล้ว หมอนั่นบ่ทันแล้ว มันก็แล่นไปช่วยกัน มันก็แล่นไปช่วยกัน ทุกแขนงการเฮ็ดได้ดี งามขึ้น เวียกสำเร็จ ผลสุดท้าย รูปภาพองค์รวมของวงมันก็ออกมาดี เข้มแข็ง ประสบผลสำเร็จ อันนี้แหละคือรูปแบบว่าแล้วเป็นหยังบอย ศิริชัย เป็นหยังนก พงศกร จึงมาบริหารวงเพียงแต่ 4-5 ปีนี่ พากันบริหารวง คล้ายๆ คือกับว่าสร้างตั้งวงมาเป็น 10-20 ปี แม่นถอดแบบมาจากวงวงนี้เองซั้นดอกว่า ติดตามต่อไป ตอนที่น้องอ๊ะอายกับพ่อนก พงศกรได้ไปร่วมงาน ว่าจะไปปะทะกับผู้ใด ตอนที่น้องอ๊ะอายไปเจอกับอ้ายเบิ้ล ปทุมราช ไปเจอกับพี่แมน ไปเจอกับพี่แอน อรดี น้องอ๊ะอายจะวางโตคือแนวใด และจะมีการแสดงออกอยู่ทางบนเวทีเป็นคือแนวใด เฮาต้องเฝ้าและคอยติดตาม ถ้าไผบ่อยากพลาดในคลิปมื้อที่น้องอ๊ะอายไปร่วมคอนเสิร์ตมื้อปิดฤดูกาลของระเบียบวาทะศิลป์ ก็ต้องกดติดตาม กดไลค์ กดแชร์ช่องของเจบ่าวลาวเอาไว้ แล้วทุกคนจะบ่พลาดคลิปนี้ เจบ่าวลาวลงปุ๊บ พวกเจ้าจะได้เห็นกว่าใครๆ ทั้งสิ้น คลิปนี้เอามาฝากเอามาต้อน FC แฟนคลับเพียงส่ำนี้ ฝากทุกคนกดไลค์ กดแชร์ กดติดตามเอาไว้ให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญ อย่าสู่กดข้ามโฆษณา เพื่อเป็นกำลังอกกำลังใจให้เจบ่าวลาวเก็บเล็กผสมน้อย เพื่อจะมีเงินดำเงินเดือนคือนำหมู่แน่หั้นนะ ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใดต่อข่าวๆ เรื่องนี้ ก็สามารถส่งข่าวมาใต้คอมเมนต์ได้ สำหรับคลิปนี้ ขอกล่าวคำว่า สบายดี พบกันใหม่ในคลิปหน้า บ๊ายบาย